สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เป็นจั่งใดกันแน่เนาะเอฟซีเจ๊ปากแดง เอฟซีทุกท่าน มีไผโชคดี มีไผหมานบ่ค่ะ เจ๊ปากแดงค่ะ ประวัติเพิ่น เจ๊ปากแดงเพิ่นเดินอยู่ค่ะ 12 12 ล่างเนาะ เอาไปหยังบ่เขียนสามตัวละเจ๊ตา 226 เนาะค่ะ 226 บน ล่าง 12 เจ๊ปากแดงเข้าไป ล่าง 12 ไม่ต้องกลับ มีไผตามบ่น้อ ได้ดีใจนำเด้อค่ะ หลุดไปวันที่ 31 เด้อค่ะ เจ๊ปากแดง เข้าวันที่ 3 เนาะค่ะ มาไปต่อไปใหม่กับเจ๊ปากแดง วันที่ 5 เป็นวันพุธเนาะค่ะ เป็นวันพุธ 2 ทุ่มครึ่ง มาไปต่อกับเจ๊ปากแดงค่ะ กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ วิ่งรูดของเพิ่นให้มาค่ะ 4 กับ 3 สองโตสี่หาง 48 49 31 30 เบิ้ล 44 33 ค่ะ สามโตสามหาง 430 494 349 วิ่งรูดเด่นท่อกันค่ะ 4 กับ 3 สองโตเพิ่นเน้นให้ 48 กับ 30 ค่ะ สามตัวหนึ่งหางเน้น 430 ค่ะ ลาวพัฒนาค่ะพี่น้อง 2 ทุ่มครึ่ง เป็นวันพุธ แนวทางของเจ๊ปากแดงค่ะ เจ๊ปากแดง แคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เอาไปพิจารณาแคปหน้าจอไว้ ลุ้นวันพุธเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะ แคปหน้าจอแล้วไปต่อค่ะ ไปต่อ ไปต่อเป็นของใคร ไปต่อเป็นของใคร เลขล็อกอุดรค่ะ ล็อกอุดรวันที่ 3 ค่ะพี่น้อง ล็อกอุดรวันที่ 3 เข้าไป สองตัวมาหนึ่งตัวเนาะค่ะ สองตัวมาหนึ่งตัว แต่ว่าเป็นทั้งบนทั้งล่างเนาะ เข้าทั้งบนทั้งล่าง 2 มาหลายเนาะพี่น้อง เข้าไปตัวหนึ่ง สองตัวมาตัวหนึ่ง ของล็อกอุดรเนาะค่ะ เอามาไปตามต่อตามใหม่ แนวทางใหม่ของเพิ่นค่ะ กราบขอบบุญขอบคุณเลขล็อกอุดรเนาะค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เจ๊ตาให้เบิ่งประวัติสองงวดเนาะค่ะ สองงวดพอดี ลาวพัฒนา เลขล็อกอุดร วิ่งรูดเพิ่นให้มา 5 กับ 4 ค่ะ สองตัวสี่หาง 57 56 43 42 เบิ้ล 55 44 สามตัวสามหาง 543 457 442 วิ่งรูดค่ะ 5 กับ 4 สองตัวเน้น 57 กับ 42 ค่ะ สามตัวเน้นหางเดียว 457 เลขล็อกอุดรค่ะ แคปหน้าจอ ไผจะไปต่อกับเพิ่น แนวทางใหม่ของเพิ่นเนาะ กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวยเนาะ ทางช่องน้อยๆ ค่ะ แล้วก็กราบขอบบุญขอบคุณเอฟซีทุกท่านที่เข้ามาติดตามมารับชมรับฟังในทางช่องของเจ๊ตาพารวยเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปใหม่ไปต่อกันค่ะ กับเลขล็อกหนองบัว เลขล็อกหนองบัวค่ะ ไปอุดรแล้วกลับมาหนองบัวบ่พี่น้อง เพิ่นติดกันเด้เนาะ หนองบัวกับอุดรเนาะ เลขล็อกหนองบัวนี่หลุดไปเนาะพี่น้อง 226 สามตัว 12 ล่าง หลุดไป ไม่เดินไม่เข้าเนาะค่ะ วันที่ 31 มาตัวหนึ่ง มาสอง ขอโทษขออภัยค่ะพี่น้อง ขอโทษขออภัยเอฟซีแทนเลขล็อกหนองบัวเนาะค่ะ ขออภัยแทนเพิ่นที่แนวทางเพิ่นบ่เดินบ่เข้าเนาะ ขออภัยหลายๆ มาไปใหม่ไปต่อค่ะ เลขก็เป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุดเนาะ ขออภัยหลายๆ เอามาเบิ่งตัวใหม่รุ่นใหม่ของเพิ่นค่ะ ไปรุ่นใหม่วันพุธ 2 ทุ่มครึ่งกับเลขล็อกหนองบัวเนาะค่ะ วิ่งรูดเพิ่นให้มา 6 กับ 4 ค่ะ สองตัวสี่หาง 63 64 45 43 ค่ะ เบิ้ล 66 กับ 44 สามตัวสามหาง 643 643 643 อีกแล้วพี่น้อง เจตาไหม 663 เอ้า เจตาคือเป็นจังซี่ เจ้าคือผิดดูแท้เจตา ว่าซั่น 643 643 ไม่ใช่ค่ะ ของเพิ่น 466 เจตาเขียนผิด ของเพิ่น 466 เด้อค่ะ 466 อันนี้ 663 ค่ะ เป็นเบิ้ลละ เป็นเบิ้ลละ หังอ่านผิดดีบ่ เจตาเจ้า กราบขอโทษขออภัยหลายๆ ค่ะ สามตัว 463 แล้วก็ไอ้ 643 466 ค่ะ 466 663 ค่ะ 663 วิ่งรูดเพิ่นเด่น 6 กับ 4 ค่ะ เน้น 63 กับ 45 663 ค่ะ สามตัวหนึ่งหางเนาะ หนึ่งหางเพิ่นเน้นให้ ของเลขล็อกหนองบัวเนาะค่ะ ล็อกหนองบัว เอามาไปต่อค่ะ มาไปต่อ ล็อกเทียนทะเล ล็อกเทียนทะเล เอฟซีของเพิ่นเป็นจังใดแน่เนาะ เอฟซีล็อกเทียนทะเล สายวิ่งสายรูด เข้ามาสองตัวอยู่เนาะพี่น้อง หากบ่จับคู่กันมาเนาะ 227 226 บนสามตัวค่ะ 226 12 เนาะ เข้าไป มาเฉพาะวิ่งรูดเนาะพี่น้อง มาเฉพาะวิ่งรูด ล็อกเทียนนี่หลุดไปค่ะ ขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ มาไปใหม่ไปต่อ เจตาให้กำลังแรงใจเด้อค่ะ ให้กำลังใจ ล็อกเทียนทะเล จับคู่บ่มาบ่เข้าเนาะค่ะ จับคู่บ่เข้า มาวิ่งรูดของเพิ่นวันที่ 5 ค่ะ มาไปลุ้นกันใหม่ไปต่อ วิ่งรูดเพิ่นมี 3 กับ 8 ค่ะ สองตัวสี่หาง 38 39 81 82 ค่ะ เบิ้ล 33 99 สามตัวสามหางค่ะ 382 839 338 ค่ะ วิ่งรูดเด่น 3 ค่ะ เด่น 3 ตัวเดียว รอง 8 เน้น 38 กับ 82 ค่ะ สามตัวเน้นหางเดียว 338 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับล็อกเทียนทะเลเนาะค่ะ กราบขอบบุญขอบคุณล็อกเทียนทะเลหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูง คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับวันที่ 5 แนวทางลาวพัฒนา 2 ทุ่มครึ่งค่ะ ไปลุ้นกันใหม่ ขอให้โชคดีกันเนาะ มื้อนี้ก็ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชคเนาะ กลับมาก็ขอให้มีชัย กราบขอบพระคุณหลายๆ ค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ